కార్యకలాపాలపై అభయ్కి రాజకీయ కార్యకలాపాలపై అభయ్కి ఎట్టి ఆసక్తి లేకపోయినా స్వాతంత్రోద్యమం అనే ఆదర్శం అతన్ని ఆకర్షించింది. స్వరాజ్యం కోసం కొరకు పిలుపు, స్వాతంత్ర్యం అనేవి విద్యార్థులందరినీ ఆకర్షించాయి. అభయ్ కూడా అందులో ఒకడయ్యాడు. అభయ్కి మోహన్ దాస్ కరమ్చంద్ గాంధీ పట్ల కూడా ఒక ప్రత్యేక ఆకర్షణ ఉండేది. గాంధీజీ ఎల్లప్పుడూ తనతో పాటు భగవద్గీతను తీసుకుని వెళ్ళేవారు. మరియు అతడు ఇతర పుస్తకాలన్నింటి కంటే భగవద్గీత తనకు మార్గదర్శకంగా ఉండేదని చెప్పేవారు. గాంధీజీ మద్యం, మాంసం, అక్రమ లైంగిక సంబంధాలను త్యజించి వ్యక్తిగతంగా ఎంతో పవిత్రమైన అలవాట్లను కలిగి ఉండేవారు. వారు ఎంతో నిరాడంబరంగా సాధువుగా జీవించేవారు. భిక్షుక సాధువుల కంటే ఎక్కువ చిత్తశుద్ధి వారిలో ఉండుటను అభయ్ ఎన్నోసార్లు గమనించాడు. అభయ్ గాంధీజీ ప్రసంగాలను చదివి వారి కార్యకలాపాలను ఎప్పటికప్పుడు నిశితంగా పరిశీలిస్తుండేవాడు. బహుశా ఆధ్యాత్మికతను గాంధీజీ కార్యరంగంలోకి కూడా తీసుకువెళ్ళగలరేమోనని అభయ్ భావించాడు. గాంధీజీ భారతీయ విద్యార్థులందరినీ తమ చదువులను మానివేయమన్నారు. విదేశీయుల కళాశాలలు బానిస మనస్తత్వాన్ని పెంపొందించుతాయని, విద్యార్థులను ఆంగ్లేయుల చేతులలో కీలుబొమ్మలు చేస్తాయని వారన్నారు. అయినప్పటికీ కళాశాల విద్య జీవనోపాధికి పునాది వంటిది కనుక అభయ్ అందులోని మంచి చెడులను పరిశీలించి 1920లో 4వ సంవత్సరం పూర్తి చేశాడు. పరీక్షలో ఉత్తీర్ణులయ్యాక యోగ్యతా పట్టాన్ని స్వీకరించటకు నిరాకరించాడు. ఈ విధంగా గాంధీజీ పిలుపులకు స్పందించి ఆంగ్లేయులను నిరసించాడు. జలియన్ వాలాబాగ్ లో వందలాది మంది భారతీయులు శాంతి సమావేశాన్ని జరుపుకుంటున్నప్పుడు దానిని భగ్నం చేయుటకు ఆంగ్లేయుల సైనికులు నిరాయుధులైన వందలాది మందిని దారుణంగా కాల్చి చంపిన పిమ్మట సహాయ నిరాకరణోద్యమానికి, ఆంగ్లేయులకు చెందిన అన్ని వస్తువుల బహిష్కరణకు గాంధీజీ ద్వారా గాంధీజీ స్వరాజ్యోద్యమానికి అభయ్ మరింత చేరువయ్యాడు. దానికి అభయ్ తండ్రి గౌరవ్ మోహన్ డే ఆందోళన చెందిన తన పుత్రుని కార్యకలాపాలను నివారించలేదు. భారత రాజకీయాల కంటేను తన పుత్రుని భవిష్యత్తు గురించిన ఆందోళన వారికి అధికంగా ఉండేది కనుక తమ కుటుంబానికి చెందిన ఒక ప్రముఖ మిత్రుడైన డాక్టర్ కార్తిక్ చంద్రబోస్ సహాయంతో అభయ్ను ఒక మంచి ఉద్యోగంలో చేర్పించాడు. గొప్ప ప్రముఖ శస్త్రవైద్యుడు, రసాయనిక పారిశ్రామికవేత్త అయిన డాక్టర్ బోస్ ల్యాబొరేటరీ అనే మందుల కర్మాగారం కలకత్తాలో ఉండేది. అందులో అభయ్ని కార్యనిర్వహణాధికారిగా నియమించారు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. అందరి భక్తులకి హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాద ప్రణాం ప్రభుజీ. ధన్యవాద ప్రణాం మాతాజీ. ఎన్నో చాప్టర్ మాతాజీ ఇది? ఫస్ట్ చాప్టర్, ఫస్ట్ చాప్టరా? ప్రభుజీ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 8 o'clock స్టార్ట్ చేస్తున్నారా? ఇంచేపు స్టార్ట్ చేస్తున్నారా? అంటే 8:15 అలా స్టార్ట్. అంటే పొద్దున్నే కవచం చదివేశారు. ఇవాళ లేట్ అయింది ప్రభుజీ. అయితే 8:05 అలా చేసేద్దాం అనుకుంటున్నాం. అంటే కొంచెం జరుగుతుంది కదా మాతాజీ. కవచం చదవండి మాతాజీ. చదివాక అయిపోయిందమ్మా, చదివేశాను. అవును చూసాను, విన్నాను మాతాజీ. అదే బాగండి, ముందు జాయిన్ అయిపోతాను నేను. ప్రభుజీ క్లాస్ కి జాయిన్ అయ్యే వాళ్ళు ఉంటారు కదా, వాళ్ళు కొంచెం ముందు. ఓకే మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంత ఏ టైం స్టార్ట్ చేస్తుందా మాతాజీ? అంటే 7:15 ఏ టైం? లేదు ప్రభుజీ, 7:10 కి 7:05 కే స్టార్ట్ చేస్తారట రేపటి నుంచి. 7:05 కాదు, 8:05. ఓకే. అది కవచం ఎంత చేయబోతుంది మీకు? ఎంత టైం అవుతుంది, ఎంత పడుతుంది? నేను ముందు ఒక 15 minutes ముందు జాయిన్ అయిపోతాను ప్రభుజీ. అంటే ఈ లింక్ లో చేద్దాం అనుకున్నాం, అందరం కలిసి కాదు. ఈ లింక్ ప్రభుజీ. టైం ఇప్పుడు టైం అది ఎంత వచ్చే టైం అవుతుంది. తర్వాత ఈ మన ప్రభుపాదది ఇది ఒక పావు గంట, ఒక 10 minutes మీరు రాగానే ఆపేస్తాం ప్రభుజీ. 10 minutes కదా పెట్టాడు కదా, ప్లాన్ చేసుకుంటే మీరు ఆ టైం కి ఫిక్స్ చేసుకున్నచ్చు. 10 minutes 8:15 కల్లా స్టార్ట్ చేస్తే ప్రభుజీ 8:25 8:30 అవుతుంది కదా ప్రభుజీ. 8:05 కల్లా స్టార్ట్ చేసేస్తాం ప్రభుజీ. ఒక 15 minutes చదువుతాం. 8:20 నాకు
5 minutes అట్లా ఇట్లా పర్వాలేదు 8:20 8:25 మీరు అలా ప్లాన్ చేసుకొని కవచము మళ్ళీ ప్రభుపాద్ది సో ఎంత కావాలి 7:15 7:45 మీరు టైం ఇచ్చేసుకోండి కరెక్ట్ అయితే 8 o'clock మీకు ఎలా అవుతుందా చేస్తాను ప్రభుజీ. అంటే ప్రభుపాద్ది 8:15 కి స్టార్ట్ చేయండి మాతాజీ, అది నేను చెప్పేది. 8కి 5కి అయితే ఒక 15 minutes చదివితే ప్రభుజీకి 8:20కి మనం లింక్ ఇచ్చేయచ్చు. అంటే మీరు నరసింహ కవచం ఎన్ని గంటలకి జాయిన్ అవుతారు? ముందు ఒక 20 minutes ముందు జాయిన్ అయిపోతాను. నరసింహ కవచం, కృష్ణ కవచం చదువుతున్నాను కదా. ఓకే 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 మాతాజీ. ఓకే, శిక్షాష్టకము చదువుతున్నాను ప్రభుజీ, చదువుతున్నాను. అయిపోయినాక జయరాధ మాధవ్ చేసి హరే కృష్ణ అనుకుని చేసేసి స్టార్ట్ చేస్తున్నాను. మాతాజీ ఎర్లీగానే జాయిన్ అయ్యి చదివేస్తున్నారు ప్రభుజీ. మీరు 8:20 లేకుంటే ఇప్పుడు ప్రభుపాద ఇది ఉండి అంటే నేను జయరాధ మాధవ తర్వాతే స్టార్ట్ చేయొచ్చు. జనరలీ జయరాధ మాధవ భాగవతం మొదట స్టార్ట్ చేసేది అది. సో మీరు ఫస్ట్ హరే కృష్ణ కార్యక్రమం చేయొచ్చు, అది ఎప్పుడైనా మీరు చేయొచ్చు, అది కూడా మధ్యలో. జయరాధ మాధవ జనరలీ కష్టము, ఈ భాగవతం క్లాస్ ముందు మేము స్టార్ట్ చేస్తాము. ప్రభుపాద అది కంప్లీట్ కాగానే జయరాధ మాధవ్ పాడితే సరిపోతుంది ప్రభుజీ. ప్రభుపాద అయినాక జయరాధ మాధవ అయితే 8 కల్లా స్టార్ట్ చేస్తే ప్రభుజీ 15 కల్లా అయిపోతుంది. 5 minutes కీర్తన చేస్తే మీరు 20 జాయిన్ మీరు 8:20కి వస్తేనే ప్రభుజీ మనకి డైలీ కనీసం ఒక 3-4 అయిపోతాయి ప్రభుజీ, లేకపోతే మళ్ళీ భాగవతం మనకి లేట్ అయిపోతా ఉంటుంది. ప్రభుజీ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమా శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 12 శ్లోక 30. స ఏషలో 31 31 ప్రభుజీ అయిపోయింది. సరాజపుత్రో వవృద్ధే ఆశు శుక్ల ఇవోఢుపః ఆపూర్యమాణ పితృభిః కాష్టాభిరివ సోऽన్వహం. సహ ఆ రాజపుత్రః రాజకుమారుడు వవృధే వృద్ధి చెందెను. ఆశు అతి శీఘ్రముగా శుక్లే శుక్లపక్ష చంద్రుని ఇవ వలె ఉడుపః చంద్రుడు ఆపూర్యమాణః గొప్పగా పితృభిః తాతలచే కాష్టాభిః కళల వృద్ధి ఇవ వలె సహ అతడు అన్వహం దినదినము శుక్లపక్షమునందు చంద్రుడు దినదినము వృద్ధి చెందేడి రీతి రాకుమారుడు పరీక్షిత్తు తన తాతల పూర్ణ శీఘ్రమే గొప్పగా వృద్ధి చెందెను. శుక్లపక్షమునందు
శుక్లపక్షమునందు చంద్రుడు దినదినము వృద్ధి చెందడి రీతి చంద్రుడు దినదినము వృద్ధి చెందడి రీతి కుమారుడు చిత్తు రాకుమారుడు పరీక్షిత్తు తన తాతల రక్షణ మరియు తన తాతల తాతల రక్షణ రక్షణ మరియు మరియు పూర్ణ ఏర్పాట్లతో శీఘ్రమే పూర్ణ ఏర్పాటుతో ఏర్పాట్లతో శీఘ్రమే గొప్పగా అభివృద్ధి చెందెను. గొప్పగా వృద్ధి గొప్పగా వృద్ధి చెందెను. చెందెను. యక్ష్యమాణో అశ్వమేధేన యక్షమాణోశ్వమేధేన ద్రోహ జిహాసయా రాజా లబ్ధధనో ఇదధ్యో నాణ్యత్ర కరదండయోః యక్ష్యమాణః ఆచరింపగోరి అశ్వమేధేన అశ్వమేధ యాగమును అశ్వమేధయాగమును జ్ఞాతిద్రోహ బంధువులతో యుద్ధము జిహాసయ ముక్తుడగుటకు రాజా ధర్మరాజు ధర్మరాజు లబ్ధధన ధనమును పొందుటకై దధ్యో ఆలోచించెను స అన్యత్ర అన్యముగా కరదండయోః శిస్తులు దండన రుసుములు అదే సమయమున ధర్మరాజు బంధువులతో యుద్ధము చేయుట వలన సంప్రాప్తించిన పాపము నుండి ముక్తుడగుటకు అశ్వమేధ యాగ నిర్వహణను గూర్చి ఆలోచింప సాగెను. కాని శిస్తులు దండ నారస్సుములకు అన్యముగా ధన నిల్వలు లేకుండాటచే ధన ప్రాప్తిని గూర్చి అతడు విచారగ్రస్తుడయ్యెను. అదే సమయమున ధర్మరాజు బంధువులతో యుద్ధం చేయుట వలన సంప్రాప్తించిన పాపము నుండి ముక్తుడగుటకు అశ్వమేధ యాగ నిర్వహణను గూర్చి ఆలోచింపసాగెను. కాని శిస్తులు దండనారస్సుములకు అన్యముగా ధన నిల్వలు లేకుండాటచే ధన ప్రాప్తిని గూర్చి అతడు విచారగ్రస్తుడయ్యెను. స్వాతి మాతాజీ చదువుతారా భాష్యం? హరే కృష్ణ. చదువు. భాష్యము. ప్రభుత్వముచే సర్వ సదుపాయములు పొందుట బ్రాహ్మణులు మరియు విప్రుల యొక్క హక్కు. పౌరుల నుండి శిస్తులను దండనా రుసుములను వసూలు చేయుట దేశాధినేత హక్కు ఉన్నది. కురుక్షేత్ర యుద్ధానంతరము ప్రభుత్వ ధనాగారము ఖాళీ అగుట వలన శిస్తులు మరియు దండనా రుసుములు మినహా ఏ ఇతర నిల్వలు కూడా లేకుండెను. ఆ నిల్వలు కేవలము రాజ్యపాలనకు మాత్రమే సరిపోవునవై ఉండెను. అధిక ధన నిల్వలు లేని కారణమున అశ్వమేధ యాగములను నిర్వహించుటకు వేరొక పద్ధతిలో ధనమును సంపాదించుటకై రాజు ఆలోచింపసాగెను. ఆ విశ్వదేవుని ఆదేశానుసారమే ధర్మరాజు ఈ యజ్ఞమును ఆచరింపగోరు. హరే కృష్ణ. తదభిప్రేతం ఆలక్ష్య భ్రాతరో అచ్యుత చోదితాః ధనం ప్రహీణం ఆజహ్రర్ ఉదీచ్యాం దిశి భూరిషః తత్ అతని అభిప్రేతం మనోభిలాషను ఆలక్ష్య గమనించిన వారై
భ్రాతరః అతని సోదరులు, భ్రాతరః అతని సోదరులు, అచ్యుతుడు శ్రీకృష్ణ భగవానుడు, అచ్యుతుడు శ్రీకృష్ణ భగవానుడు, చోదితాః ఉపదేశింపబడి, చోదితాః ఉపదేశించబడి, ధనరాశులను, ధనరాశులను, ప్రహీణం కూడబెట్టి, కూడబెట్టి, అజహృహు గొని తెచ్చిరి, అజహృహు కొని తెచ్చెను, ఉదీచ్యాం ఉత్తరము, ఉత్తరము, దిశి దిక్కు, భూరిషః సమృద్ధిగా, సమృద్ధిగా, ధర్మరాజు యొక్క హృదయాభిలాషను అవగతం చేసుకునే వారై అతని సహోదరులు అచ్యుతుడైన శ్రీకృష్ణునిచే ఉపదేశింపబడి ఉత్తర దిక్కు నుండి మరుత్తునిచే వదిలివేయబడిన ధనరాశులను సమృద్ధిగా గొని వచ్చిరి. ధర్మరాజు యొక్క హృదయాభిలాషను అవగతం చేసుకునే వారై అతని సోదరులు అచ్యుతుడైన శ్రీకృష్ణునిచే ఉపదేశింపబడి ఉత్తర దిక్కు నుండి మరుత్తునిచే వదిలివేయబడిన ధనరాశులను సమృద్ధిగా గోని వచ్చిరి. ఓకే, భాష్యము ఎవరు చదువుతారు? ప్రభుజీ నేను హ్యాండ్ రైస్ ప్రభుజీ, ఎవరు హ్యాండ్ రైస్ చేయలేదు. నేను చేసి తీసేస్తాను ప్రభుజీ. అయ్యో అది చదవండి మరి. హ్యాండ్ రైస్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మరుత్తుడు గొప్ప ప్రపంచ చక్రవర్తుల్లో మరుత్తుడు ఒకడు. ధర్మరాజు పరిపాలన పూర్వము అతడు భూమండలంను పాలించిండెను. అభిక్షత్ మహారాజు తనయుడైన అతడు సూర్యతనుడైన యమరాజు భక్తుడు. అతని సోదరుడైన సంవర్తుడు దేవతా గురువైన బృహస్పతికి ప్రతి విరోధిగా ఉండెను. మరుత్తుడు శంకర యజ్ఞం అనేది ఒక యజ్ఞం నిర్వహించింది. యజ్ఞముచే మిగిల మొదమందిన శివుడు అతనికి బంగారపు పర్వతం నోసిగి ఆనందించడం. బంగారు శిఖరమున హిమాలయ పర్వతములలో ఎచ్చటనో కలదు. అతనికి సాహసవంతులు దానిని కనుగొట్టుకే యత్నించవచ్చును. మరుత్తుడు అత్యంత శక్తిశాలి అయిన చక్రవర్తిగా ఉండెను. ప్రతిదినము యజ్ఞాంతమున ఇంద్రుడు, చంద్రుడు, బృహస్పతి వంటి ఇతర లోక దేవతలు అతని రాజప్రాసాదం దర్శించేవారు. బంగారు శిఖరమే తన చెంతనున్నందున అతను సమృద్ధిగా బంగారం తన చెంత కలిగి ఉండను. యజ్ఞగుండపు ఆచ్ఛాదనం సంపూర్ణంగా బంగారంతో చేయబడి ఉండను. ప్రతిదినము యజ్ఞ నిర్వహణలో వంటకార్యము త్వరితగతిని పూర్తి చేయుటకు కొందరు వాయులోక వాసులు ఆహ్వానింపబడింది. ఆ కార్యమున దేవతా సమూహమునకు విశ్వదేవుడు అధిపతిగా తన నిరంతర పుణ్యకర్మలచే అతడు సర్వ విధములైన వ్యాధులను రాజ్య పొలిమేరల నుండి తరిమివేయగలిగిన. దేవలోకము, పితృలోకముల వంటి ఉన్నత లోకములకు చెందిన వారు ఘనమైన యజ్ఞ నిర్వహణచే అతని ఎడ ముదమందిరి. ప్రతిదినము అతడు బ్రాహ్మణులకు పాన్పులు, ఆసనములు, వాహనములు సమృద్ధిగా బంగారము దానం రూపంలో వసిగిడివాడు. అతని ఔదార్యపూర్వకమైన దానములచే మరియు అసంఖ్యాక యజ్ఞ నిర్వహణములచే సంపూర్ణముగా ముదమందిన ఇంద్రుడు అతని క్షేమమును సదా వాంఛించెను. తన పుణ్యకార్యముల ప్రభావముచే మరుత్తుడు జీవితాంతము యవ్వనవంతునిగా నిలిచి భార్య, పుత్ర, సోదర, మంత్రి సంతుష్ట ప్రజా పరివృత్తుడై 1000 సంవత్సరములు ప్రపంచమును పాలించెను. శ్రీకృష్ణ భగవానుడు కూడా అతని పుణ్యకార్య స్ఫూర్తిని శ్లాఘించెను. తన ఒకానొక కుమార్తెను మరుత్తుడు అంగీరమునికి అర్పించి అతని శుభాశీస్సులతో స్వర్గలోకమునకు ఉద్ధరింపబడను. తొలుత అతడు తన యజ్ఞ పౌరోహిత్యంను బృహస్పతికి వసగ సంకల్పించను. కానీ మరుత్తుడు ధరణికి చెందిన మానవుడైన కారణమున బృహస్పతి ఆ పదవిని అంగీకరించలేదు. ఆ విషయం తెలిసి మిగుల కలత చెందిన అతడు నారదుని ఉపదేశంపై సంవర్తిని ఆ పదవి యందు నియమించి తన కార్యమునందు ప్రతికృత్యుడయ్యను. ఏదేని ఒక యజ్ఞం యొక్క సత్ఫలితము దానిని నిర్వహించే పురోహితుని పైననే సంపూర్ణముగా ఆధారపడి ఉండను. నామమాత్రపు బ్రాహ్మణుల యందు ప్రావీణ్యం కలిగి పురోహితుడు లేని కారణమున సర్వవిధ యజ్ఞములు ఈ యజ్ఞమును నిషేధింపబడినవి. అటువంటి నామమాత్రపు బ్రాహ్మణులు
బ్రాహ్మణ యోగ్యతలు లేకుండానే బ్రాహ్మణ తనయులము కాగలమనే అపోహలో ఉంది. కనుకనే ఈ యుగమున చైతన్య మహాప్రభువు చే ఆరంభపడిన హరిసనామ సంకీర్తన యజ్ఞం ఒకటే నిర్దేశింపబడినది. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే ఓమఘ్రానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ఇక్కడ చెప్తున్నట్లు పరీక్షిత్ మహారాజు ఏ విధంగా బ్రాహ్మణులు పలికారు, వాళ్ళు ముందు ఇదవుతారని. అలాగే ఇంకా కుమారుడే అవుతే కూడా చాలా త్వరనే వాళ్ళు శీఘ్రంగా వాళ్ళు వృద్ధి చెందే వాళ్ళు ఇదయ్యారు, పెద్దవాళ్ళు అయ్యారని చెప్తున్నారు. ఎనీవే, తర్వాత ఇప్పుడు యుధిష్ఠిర్ మహారాజు మహాభారత యుద్ధం అయినాక 3 అశ్వమేధ యజ్ఞాలు చేశారు అని చెప్పారు. 3 అశ్వమేధ యజ్ఞాలు. సో యజ్ఞాలు చేయాలంటే చాలా ధనం కావాలి. మొదటగా అది చాలా ధనం లేక ఇది ఏర్పాటు అవ్వదు. ఇది ఒక యజ్ఞంకి అంటే మనము ఆయిల్ అంతా వేసేకేయాలి, మనకి వెన్న నెయ్యి కావాలి. సో ఘీ ఇప్పుడు ఘీ ఎంత కాస్ట్లీ. సో అది శుద్ధ ఘీ అంటే ఇంకా అది వెరీ వెరీ కాస్ట్లీ. కలియుగం అంటే దారిద్ర్యత అంటే మనకి అంత ఇది లేవు, మనకి అంత ధనం లేవు, అంత ఇది లేవు, అంత స్కేర్సిటీ. ఎనీవే, సో ఇది వెనకాలి యుగంలో ఇది పద్ధతి ఉంది యజ్ఞ ఆచరణంలో. సో దానికి కావాల్సిన సామగ్రిలు చాలా ధనం, తర్వాత దాన్ని ఆచరించే ప్రవీణ బ్రాహ్మణులు. సో వాళ్ళు మంత్రోచ్చారణం ఇచ్చి వాళ్ళు ఆ సఫల్యం వస్తుంది, అది ఫలితం వస్తుంది. సో యాజ్ఞిక బ్రాహ్మణులు. సో ఇప్పుడు అది కూడా చాలా తక్కువ లేదు అని చెప్పాలి, అంతే. ఆల్మోస్ట్ లేదు. దానికోసమే ఇప్పుడు మనకి అది సాధ్యం కాదు. అయితే కూడా ఆ సమయంలో ద్వాపర యుగంలో యుధిష్ఠిర్ మహారాజు దీన్ని ఆచరిస్తున్నారు. సో దీన్ని ఆచరించడానికి చాలా ధనం కావాలి. సో ధనం కావాల్సినకి ఇప్పుడు మహాభారత యుద్ధం అంటే అంత ట్రెజరీ అంతా జీరో అయిపోతుంది, అంత ట్రెజరీ ఏమీ లేదు అప్పుడు. సో ఇప్పుడు ఎక్కడి నుంచి ధనం తెచ్చేది? సో కృష్ణుడికి అంత తెలుసు, భగవంతుడే సాక్షాత్ దేవాది దేవుడు. సో కృష్ణ అర్జునుడికి చెప్పేది ఉత్తర దిశంలో ఉంది, ఉత్తర దిక్కుల ఇది ఒక హిమాలయ ఒక పర్వతం ఉంది, పర్వతం ఒకటి. అక్కడ ఈ వెనకాలి మరుత్త రాజు, ఆ రాజు చేసిన యజ్ఞం ద్వారా వాళ్ళు చేసిన శంకర యజ్ఞ అని చెప్తున్నారు. శివుడు సంతృప్తుడై ఆశుతోష శివుడు, సో వాళ్ళకి ఒక శిఖరమే ఇచ్చారు అని చెప్తున్నారు. కాబట్టి బంగారు శిఖరం, గోల్డెన్ మౌంటైన్. సో ఆ గోల్డెన్ మౌంటైన్ వాళ్ళు పొందిన కారణమున వాళ్ళు అంత యజ్ఞాలు చేశారు అని చెప్తున్నారు. వాళ్ళు ఎవరు? మరుత్ మహారాజా. సో తర్వాత నెక్స్ట్ శ్లోకాల చెప్పేది అది. సో ఇది యాక్చువల్లీ వీళ్ళు ఒరిజినల్ మౌంటైన్ ఏమి తీసుకొని రారు కృష్ణ అర్జున వెళ్ళి. సో వాళ్ళు ఆ మౌంటైన్ కింద ఇంకొకటి దాని ద్వారా వాళ్ళు చేసే యజ్ఞాలు, ఆ యజ్ఞ కార్యం తర్వాత వాళ్ళు మరుత మహారాజు వాళ్ళ ఎవరు యాజ్ఞిక బ్రాహ్మణులు వాళ్ళు ఉన్నారు, పురోహితులు ఆచరించున్నారు, వాళ్ళకి పొసిగిన ఈ దానం. సో ఆ దానము అది వాళ్ళు ఏం చేశారంట, వాళ్ళంతా బ్రాహ్మణులు స్వీకరించి ఎలటర్ మహారాజు ఇస్తున్నారు. సో వాళ్ళు ఇచ్చేటప్పుడు దానం ఇచ్చేటప్పుడు స్వీకరించాలి, అది మన ధర్మం అని స్వీకరించాలి. తర్వాత వాళ్ళు ఆలోచించింది, ఇంత ఇస్తున్నారు వీళ్ళు, ఇంత పెట్టుకొని మేమేం చేసేది? సో దానం మనకి ఎంత కావాలి, అంత బంగార అంతా వాళ్ళకి ఏమేమి కావాలో అంత బంగారులానే వాళ్ళు చేసింది. వాళ్ళు అంతా ఒక ఇది ఉండే సమృద్ధి ఉంది వాళ్ళ. సో వాళ్ళు ఆలోచించింది, ఇంత బంగారు పెట్టుకుని మేము ఏం చేసేది? సో వాళ్ళు తిరిగి వాళ్ళు వెనకాలి వాళ్ళ ఇంటికి వెళ్ళేటప్పుడు ఆ మార్గంలోనే ఎక్కడో ఒక వైపు వాళ్ళందరూ బ్రాహ్మణులు దాన్ని ఎంత కావాలో పెట్టుకున్నారేమో వాళ్ళు, లేకుంటే మేము అంత మోస్ట్ ఆఫ్ ఇట్ వాళ్ళు రాజు ఇచ్చింది అంతంతా
బంగార పాత్రలు, బంగార ఇది ప్లేట్స్, ఇంకొకటో యాವ್ದಾವ್దో అన్ని కూడా వాళ్ళు అక్కడే విడిచేస్తారు. సో అది ఒకటి శిఖరమైందట. మూలంగా శంకరుడు శివ ఇచ్చింది ఒక శిఖరము. ఇంకొకటి వీళ్ళు యజ్ఞం అయిన తర్వాత వీళ్ళు దానం ఇచ్చింది, ఇది బ్రాహ్మణులు స్వీకరించి దాన్ని విడిచేసింది, అది ఒక శిఖరం అయింది. సో దాన్ని తీసుకొని వచ్చేది యాక్చువల్లీ కృష్ణ అర్జునుడు. దానికోసమే అర్జునుడికి పేరు కూడా ధనంజయ. ఎప్పుడు ధనం కావాలో వాళ్ళ సోదరుడు యుధిష్ఠిర మహారాజుకి వీళ్ళు దాన్ని తీసుకొని వచ్చారు అని ధనంజయ దాని పేరు కూడా. సో అంత సమృద్ధి ఇక్కడ మేము వినేది మేము. సో యాగాలు చేయాలంటే ఆ సమృద్ధి కావాలి, అప్పుడు చేయొచ్చు. సో ఇక్కడ చేసి చెప్తుండేది మరుత మహారాజు చేసేటప్పుడు స్వయంగా దేవతలు వస్తుండ్రి అని చెప్తున్నారు. సో దేవతలు ఇప్పుడు కూడా వస్తారు, చెప్తారు మనం ఈ యజ్ఞాలు సరిగా ఆచరించితే వాళ్ళు ఇప్పుడు కూడా రావచ్చు, ఇప్పుడు కూడా మనకి కనిపించవచ్చు వాళ్ళు. అది ఇప్పుడు ముందు పరీక్షిత్ మహారాజు కూడా యజ్ఞాలు ఆచరించారు, అప్పుడు కూడా దేవతలు వచ్చారు అని మేము వింటాము. సో అది వెనకాల సమయంలో అంత క్రమంగా శాస్త్రోక్తంగా ఆ యజ్ఞాలు జరుగుతుండే అది. సో ఇప్పుడు అశ్వమేధం గవాలంబం సన్యాసం ఫలపైతృకం దేవరేణ సూతోత్పత్తి కలౌ పంచ వివర్జయేత్. సో ఒక మాట చెప్పేది, కలియుగంలో ఈ యజ్ఞాలకి నిషిద్ధం. ఒకటి అశ్వమేధ యజ్ఞం, ఇంకోటి గోమేధ యజ్ఞం. సో అశ్వమేధ యజ్ఞం ఆచరించేది అవసరం లేదు ఇప్పుడు కాదు, మనకి చేస్తేనే మనకి ఆ ఫలితం దొరకదు మాకు. దానికోసమే ఇప్పుడు మనకి సంకీర్తన యజ్ఞం. సో మనకి ఏం చేయాలి అంటే మనకి కలౌ యజ్ఞై సంకీర్తన ప్రాయర్ యజంతి సుమేధస. యజ్ఞం ఇప్పుడు కలియుగంలో యజ్ఞం ఆచరణ అంటే సంకీర్తన యజ్ఞం. సో ఈ యజ్ఞానాం జపయజ్ఞోస్మి. సో మనము ఈ భగవంతుడి నామంని ఆశ్రయించి దీన్ని చేయాలి, ఇదే విధానం మాకు. సో లేకుంటే ఉంది ఇది అశ్వమేధ యజ్ఞం అని చేసేది, ఇది చాలా గొప్ప గొప్ప రాజులు చేసేది. ఇక్కడ యుధిష్ఠిర మహారాజు ఆలోచించింది, ఇంత పాపం చేశాను నేను, నన్ను నుండి ఇంతమంది మరణం పొందారు, సో దీనికి నేను ఎంత పాపిష్టుడు, సో దానికి ఏమి పరిష్కారం? సో అశ్వమేధ యజ్ఞం అని వాళ్ళు చేస్తున్నారు. సో 3 అశ్వమేధ యజ్ఞాలు వాళ్ళు చేసేది, ఒకటైనా ఒకటి. సో వెనకాలి ఈ సమయంలో ప్రతి ఒక్కరు తన దేహం విడిచే ముందుట ఎవరైనా కన్సల్ట్ చేస్తుంటారు, చాలా ప్రవీణలో ఉండే బ్రాహ్మణులు వాళ్ళు. సో వాళ్ళు సజెస్ట్ చేస్తుంటారు, ఈ మెథడ్స్ తీసుకోండి, ప్రాయశ్చిత్త మార్గం అని. ఇది చేసినప్పుడు మీ అంత పాపాలంతా ఇది న్యూట్రలైజ్ అవుతుంది అని. సో మేము వినేది శ్రీ చైతన్య మహాప్రభు సమయంలోనూ ఎవరో ఒక భక్తులు, వాళ్ళ పేరు సుబుద్ధిరాయ అనుకుంటారు, సుబుద్ధిరాయనే ఉండాలి. సో వాళ్ళకు ఒక సమయము ఇదే రకంగా ఒకటి వాళ్ళ పాప నివారణ కోసం, పరిష్కారం కోసం వాడు ఒక్కొక్క చెప్పేది, మీరు లోహం ఏముంది, ఇనుమే అనుకోండి, ఇనుమ లెడ్ ఎనీవే యావదో ఒకటి, దాని ఇనుముని లిక్విడ్ చేయాలి, లేకపోతే మోస్ట్లీ మర్క్యూరీ అనుకుంటారు. దాన్ని లిక్విడ్ చేసి, హాట్ లిక్విడ్ దాన్ని మీరు 1 గ్లాసో 2 గ్లాసో మీరు దాన్ని సేవించాలి. మీరు యూ షుడ్ డ్రింక్ దట్ ఇది హాట్ లిక్విడ్, అదే మీకు పరిష్కారం మీరు చేసే వెనకాల చేసే ఒక పాపానికి. సో ఇంకొకటి ఎవరో బ్రాహ్మణుడు సజెస్ట్ చేసేది, లేదు అది అవసరంలే, మీరు హాట్ గీ తీసుకోండి, నెయ్యి, దాన్ని చాలా హాట్ చేసి హీట్ చేసి దాన్ని మీరు 1 గ్లాస్, సో అది చేస్తే ఏమవుతుంది, మన థ్రోట్ ఏమవుతుంది అంతా ఇది. ఎనీవే దానిక మనం సో అయితే ఈ రకమైన వాళ్ళు పరిష్కారం ఇచ్చారు వేదాల్లో, యావదో ఈ పాపకార్యాలకి ఒక పరిష్కారం. సో అయితే చైతన్య మహాప్రభుకి వచ్చినప్పుడు ఏమీ అవసరం లేదు, ఈ హరే కృష్ణ మతం స్వీకరించండి. ఆమెకు ఆల్రెడీ ఆ వ్యక్తికి చాలా ఆయుష్ కూడా అయిండే, గొప్ప భక్తుడే, మీరు వెళ్ళండి బృందావనకు వెళ్ళండి, అక్కడ భగవంతుని ఆశ్రయించండి, అదే పరిష్కారం వాళ్ళకి చైతన్య మహాప్రభు సజెస్ట్. సో కలియుగానికి మనకి యజ్ఞము అంటే ఇది భగవంతుని సంతృప్తి చేసేది అంటే మనకి సంకీర్తన యజ్ఞం. సో ఇది సులభమైన, ఏమీ మన ఒక కాస్ట్ లేదు, ఏమీ లేదు మనకి, దీనికి ఏమి ఖర్చు లేదు, ఏమీ లేదు మనకి. ఈ మార్గము నేర మార్గము మనకి ఇచ్చారు. అదే సమయంలో ధర్మరాజు బంధువులతో యుద్ధము చేయుట వలన సంప్రాప్తించిన పాపము నుండి ముక్తుడగుటకు అశ్వమేధ యాగ నిర్వహణం గురించి ఆలోచింపసాగెను. కానీ శిస్తులు దండనారసములకు అన్యముగా ధన నిల్వలు లేకుండాచే ధన ప్రాప్తిని గురించి అతడు విచారగ్రస్తుడయ్యాను. సో ఇక్కడ చెప్తుండేది, క్షత్రియులకి అధికారం ఉంది, వాళ్ళకి ట్యాక్స్ తీసేది. అయితే వాళ్ళు ట్యాక్స్ ఇవ్వాలి అంటే, ట్యాక్స్ తీసుకున్నాలంటే వాళ్ళకి రక్షణ ఇచ్చే ఒక శక్తి ఉండాలి వాళ్ళకి.
అది లేకుండా వాళ్ళు ఇప్పుడు కలియుగంలో కేవలం టాక్సేషన్, ఎక్కువ టాక్సేషన్, ఒక రకమైన విధంగా వాళ్ళు టాక్సేషన్ కనిపెడతారు. లేదు, ఒక దీనిగా చూస్తే ముఖ్య ఇది దొంగతనము ఒక ఇది గవర్నమెంట్ నుంచే స్టార్ట్ అవుతుంది. గవర్నమెంటే వాళ్ళే ప్రణాళికలు వేసేది. ఎలాంటే అంత పెద్ద వాళ్ళని మెయింటెనెన్స్ కావాలి, ఆ పొలిటీషియన్స్, ఆ బ్యూరోక్రసీ, అదంతా దానికోసం ట్యాక్స్. ఇది చాలా గవర్నమెంట్ ఇచ్చినే షురు అవుతుంది అన్ని అన్యాయం అన్ని. లేకుంటే వెనకాల సమయంలో చెప్తారు గవర్నమెంట్ ట్యాక్సేషన్ తీసుకుంటుండ్రి. ఎవరిని తీసుకుంటుండ్రి? ఎవరికి దగ్గర ధనం ఉంది, బ్రాహ్మణులకి ట్యాక్స్ లే, ఎలాంటే వాళ్ళదేమి ఆదాయం లే, వాళ్ళు దే డోంట్ హ్యావ్ ఎనీ ఇది. వైశ్య శూద్రాయించిన ట్యాక్స్ లే, ఎలాంటే వాళ్ళది కూడా ఏమి ఇది లే, వాళ్ళది శాలరీ అంతా లే వాళ్ళది. వైశ్య వాళ్ళు ఎవరు చాలా ఈ ఇది బిజినెస్ ఇది వాళ్ళని తీసుకుంటుంటారు. సో వాళ్ళకి ఫస్ట్ ఇది ఇస్తుంటారు, వాళ్ళకి ప్రొటెక్షన్ ఇస్తుంటారు. ప్రొటెక్షన్ లేక తర్వాత వాళ్ళు వాలంటరీగా వైశ్యులు వాళ్ళు ట్యాక్స్ ఇస్తుంటారు. 25% ఆఫ్ ద ప్రాఫిట్. అది కూడా ప్రాఫిట్ లేదు అంటే నో ట్యాక్స్. సో ఇది వైదిక కాలం ట్యాక్స్ చాలా స్టాండర్డ్, అది స్టాండర్డ్. ఇప్పుడు చాలా చాలా కనిపెట్టేది ఈ రకంగా ఆ రకంగా ఇదంతా. లేకుంటే మనం అవాయిడ్ చేసేదానికి, అంటే ఇది సిటిజన్స్ కూడా దాన్ని అవాయిడ్ చేసేదానికి ఇంకో వేరే విధానం చేసేది, కనిపెట్టేది బ్లాక్ మనీ. సో ఇదంతా కలియుగం ఇది. లేకుంటే వైదిక దీని ప్రకారంగా స్ట్రైట్ ఫార్వర్డ్ ట్యాక్స్ క్షత్రియులు వైశ్యులు తీసుకుంటారు, అయితే వాళ్ళు అంత రక్షణ ఇస్తారు. తర్వాత ప్రాఫిట్, ఏం ప్రాఫిట్ ఉంది దానిపైన 20% స్ట్రైట్ ట్యాక్సేషన్. అన్ని సో మెనీ ట్యాక్సెస్ ఇంత ఉంటుంది, కాంప్లికేటెడ్ ఉంటుంది సిస్టమ్. సో యజ్ఞ ఆచరణల ద్వారా అతని ఔదార్యపూర్వక దానములచే మరియు అసంఖ్యాక యజ్ఞ నిర్వహణచే సంపూర్ణముగా ముదమునందిన ఇంద్రుడు అతని క్షేమమును సదా వాంఛించాను. సో ఇంద్రుడికి ఇచ్చే కంట్రోల్లో ఉంది అంత, ఎంత వర్షం కావాలి అది ఇవ్వాలి అంతా. అన్నాద్భవంతి భూతాని పర్జన్యాతన సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో కృష్ణ గీతలో చెప్పినట్లు మనకి అన్నం ధాన్యాలు రావాలి అంటే మనకు వర్షం కావాలి, వర్షం కావాలి అంటే యజ్ఞాలు చేయాలి. సో యజ్ఞాలు అంటే ఇచ్చే కర్మాలు, విద్యుక్త కర్మాలు. తన పుణ్యకార్యముల ప్రభావం వచ్చే మరుత్తుడు జీవితాంశము యౌవనవంతునిగా నిలిచి, సో సంపూర్ణ వాళ్ళతో 1000 సంవత్సరాలు ఎంతో ఉన్నారో చెప్తారు. అప్పటి వరకును వాళ్ళు యవ్వనావస్థలోనే ఉన్నారు, ఏమి రోగాలు ఏవీ లేవు. భార్య పుత్ర సోదర మంత్రి సంతుష్ట ప్రజా పరివృత్తుడై 1000 సంవత్సరమును ప్రపంచమును పాలించాను. సో ఎస్, తొలుత అతడు తన యజ్ఞ పురోహితమును బృహస్పతి ఏదేని ఒక యజ్ఞము యొక్క సఫలత్వము దానిని నిర్వహించడి పురోహితుని పైననే సంపూర్ణంగా ఆధారపడి ఉండేది. నామమాత్ర బ్రాహ్మణుల యందు ప్రావీణ్యం కలిగిన పురోహితులు లేని కారణమున సర్వవిధ యజ్ఞములు ఈ యజ్ఞమున నిషేధింపబడినవి. అటువంటి నామమాత్ర బ్రాహ్మణులు బ్రాహ్మణ యోగ్యతలు లేకుండగానే బ్రాహ్మణ తనయులను కాగలమనేది అపోహలో అందరు. కనుకనే ఈ యుగమున శ్రీ చైతన్య మహాప్రభుచే ఆరంభపడిన హరినామ సంకీర్తన యజ్ఞం ఒక్కటే నిర్దేశింపబడినది. ఎస్, కృతే యధ్యాయతో విష్ణు త్రేతాయాం స్వాపరే పరిచరయన్ కలౌ తద్ హరికీర్తనాత్. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం ఖలో నాస్తేవ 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 గతిరన్యత. ఎస్, హరే కృష్ణ. ఎవరైనా భక్తులు ఇంకేమైనా చేర్పిస్తారా? చేర్పండి. ప్రభుజీ, హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వీళ్ళంటే ఇంత యజ్ఞాలు చేస్తే కూడా వాళ్ళు స్వర్గలోకానికే వెళ్ళింది కదా, అంటే పుణ్యాన్ని చేశారు కాబట్టి వాళ్ళు స్వర్గలోకానికి, అంటే వాళ్ళు
లైఫ్ అయిన తర్వాతనా ప్రభుజీ? అంటే లేకపోతే డైరెక్ట్ గానే? సామాన్యంగా లైఫ్ అయిన తర్వాతే, సామాన్యంగా. సో వాళ్ళు ఇక్కడ ఉన్నప్పుడు కూడా ఆ యజ్ఞాలు చేసే కారణం ఉన్న వాళ్ళు చాలా, ఇప్పుడు మేము వింటుండేది యవ్వనావస్థలోనే ఉన్నారు అని చెప్తున్నారు ఇక్కడ. అంటే ఆయన కూడా ఆ, భగవద్ధామ చేరుకోలేదని కదా? స్వర్గలోకంకి వెళ్ళారంటే స్వర్గలోకంకి తర్వాత ఎలా ఉంటుండే అంటే, వెనకాలి స్వర్గలోకం వెళ్తేనో తర్వాత వాళ్ళు అక్కడ కూడా వాళ్ళకి మంచి ఇది దొరుకుతుంది, అసోసియేషన్, సాహచర్యం, అక్కడ ఉండే దేవతలు. సో వాళ్ళు కూడా భక్తినే చేస్తున్నారు. సో వాళ్ళు అక్కడి నుంచి తర్వాత ప్రమోషన్ అవుతుంటారు. అక్కడ నుంచి హయ్యర్. అక్కడి నుంచి ఛాన్సెస్ ఉంది తిరిగి వాళ్ళు ఇక్కడ వచ్చేదానికి. ఆ పుణ్యం కంప్లీట్ అవుతే తిరిగి రావాలి. లేకుంటే వాళ్ళు భక్తి కార్యాలే వాళ్ళు ఎక్కువగా చేస్తుంటే వాళ్ళు పైన లోకాలకు వెళ్ళొచ్చు. జనలోక, తపోలోక, బ్రహ్మలోక, ఆమె ఫైనల్ గా వెళ్ళిపోవచ్చు. అది క్రమంగా. లేకుంటే భక్తి మార్గం నేర మార్గము. శ్రీ చైతన్య మహాప్రభు మనకి ఇచ్చండి ఈ మార్గము, నేర మార్గం. మనము డైరెక్ట్ గా ఇక్కడంతా విడిచి పైన లోకాలంతా విడిచి భగవద్ధామం వెళ్ళిపోవచ్చు. డైరెక్ట్ ప్రాసెస్. ఇది వేదాల్లోనే ఇచ్చిండే ఒక ఇండైరెక్ట్ ప్రాసెస్. కర్మకాండ విచారంగా మనము తమో గుణ, రజోగుణం అంతా విడిచి సత్వగుణంకి వచ్చి తర్వాత సత్వగుణంని దాన్ని అధిగమించి స్లో ప్రాసెస్. అండ్ ఇక్కడ యజ్ఞ పౌరోహితం బృహస్పతికి వరుసగా సంకల్పించినట్టే ఏంటి ప్రభుజీ? అంటే తన కింగ్ పోస్టా లేకపోతే యజ్ఞం చేసేదానికి ఆ ప్రీస్టుడ్, అది ప్రీస్ట్ వాళ్ళు ఇక్కడ చెప్పినట్లు పురోహితుడు కావాలి. సో బృహస్పతి దేవతల పురోహితుడు. సో వాళ్ళని వీళ్ళు పిలిచారు. ఫస్ట్ మీరు రండి, మీరు ఆహ్వానించి మీరు దీన్ని యజ్ఞ కార్యాన్ని నా కోసం నిర్వహించండి అని. సో వాళ్ళు లేదు, ఇది సామాన్య ఒక మనుజుడు, అదేమో వాళ్ళు మానవ లోకము, నేను దేవతలకి పురోహితుడు, నేను మానవులు కాదు. ఎలాంటి చెప్తారో, దేవతలకి మానవులు అంటే క్రింద వ్యక్తులు అన్నమాట. వాళ్ళకి మనం ఎలా ఒక వేరే పశువులు వేరే వాళ్ళు చూస్తాం, ఆ రకంగా ఒక రకం. మానవులు అంటే వాళ్ళకి అంత ఇదిలే, గౌరవం అంత లేదు అని చెప్పొచ్చు. వాళ్ళు పెద్ద వ్యక్తులు అని చెప్పొచ్చు. మనకు వాళ్ళు హైయర్ దీంట్లో ఉన్నారు, వాళ్ళు స్టేజ్ లో ఉన్నారు. తర్వాత వాళ్ళ ఓన్ బ్రదర్ ఇక్కడ సంవర్త అని చెప్తున్నారు. సో వాళ్ళని వీళ్ళు ప్రీస్ట్ గా నారదుడి ఉపదేశం పైన వాళ్ళు స్వీకరించి ఆచరించారు. ఇదంతా ద్వాపరయుగమే కదా ప్రభుజీ? ఇప్పుడే జస్ట్ 5000 years బ్యాక్ ఇప్పుడు యుధిష్ఠిర మహారాజు ఆచరించింది. ఇంకొక స్టోరీ వస్తుంది భాగవతంలోనే, మీకు ఎవరికైనా గుర్తు ఉండొచ్చేమో. వశిష్ఠ మునికి ఎవరో రాజు అడుగుతారు, ఈ పౌరోహిత్యం స్వీకరించండి అని. ఇదే రకం ఒక యజ్ఞము. సో అదే సేమ్ టైం అరౌండ్ ఇంద్రుడు కూడా ఆ వశిష్ఠుని కోరుతారు, నా యజ్ఞానికి పురోహితం స్వీకరించారు. యాక్చువల్లీ మొదటగా ఈ మహారాజుని ఈ భూలోకం మహారాజము కోరింటారు. అయితే వశిష్ఠుడు కొంత ఆలోచన, దేవాది దేవుడు ఇంద్రుడు పిలిచింది కదా. కాబట్టి ఇంద్రుడు చాలా ఒక రకమైన దేవతలు అంటే చాలా ధనికలు ఇంకొకటి రకంగా. సో ప్రభుపాద అలాగే కమెంట్ చేస్తారు. సో వీళ్ళు ఈ మహారాజుది స్వీకరించక దేవతాలోకంకి వెళ్తారు. అంటే వస్తాను నేను, కొంత టైం వెయిట్ చేయాలి నువ్వు, నేను ఆ ఇంద్రుడికి ఆ పౌరోహిత్యము నేను కంప్లీట్ చేసి తర్వాత నీ ఒక యజ్ఞం ఆచరించుతాను అని చెప్తారు. కాబట్టి ఈ భూలోకము ఈ మహారాజు, ఆ పేరేమో ఉంది, వాళ్ళు శుద్ధ భక్తుడు ఎవరో. సో వాళ్ళు ఆలోచించేది, అయ్యో ఇది ఎంత అవుతుంది యజ్ఞ కార్యాలంతా, ఇది కర్మకాండ విచారాలు కదా. ఏమో నేను రాజుగా ఉన్నాను, నాకు క్షత్రియ ధర్మం అనేది ఉంది, గృహస్థాశ్రమ ధర్మం ఉంది. సో వెనకాల వాళ్ళంతా పాటించుతుంటారు, అంతా ఫుల్ ఫాలో చేస్తుంటారు. ఇవంతా ఇది యజ్ఞాలు కూడా వాళ్ళు నేర శుద్ధ భక్తులు అవుతేనో ఇవంతా కూడా ఆచరిస్తుంటారు వాళ్ళు. ఇప్పుడు యుధిష్ఠిర మహారాజు యాక్చువల్లీ అశ్వమేధ యజ్ఞం అంతా ఒక రకం చేసే అవసరం లే, శుద్ధ భక్తులు వాళ్ళు అయితే కూడా ఒక రాజు, ఒక క్షత్రియుడు గృహస్థ ధర్మము అని వాళ్ళు చూపుతా ఉండేది అందరికి. సో మహారాజును కూడా ఆలోచించింది, ఈ యజ్ఞానికి వెయిట్ చేసేది ఏముంది అవసరం, ఎవరో మన వశిష్ఠ అది ఫినిష్ చేసి తర్వాత వచ్చేది, ఇంకొకరు ఎవరో పురోహితుడిని తీసుకొని వాళ్ళు ఫినిష్ చేస్తారు. సో అప్పుడు వశిష్ఠకి చాలా కోపం, క్రోధం, అయ్యో ఇదేమిటి, నా మాట వినలే కదా అని వాళ్ళు వచ్చి వీళ్ళని శాపం, ఇది మీరు ఇప్పుడే త్వరనే మీరే మృత్యు కావాలి. సో అప్పుడేమో ఉంది, ఆ మహారాజుకి మరణం అవుతుంది. ఆ మరణం అయ్యే మొదట వాళ్ళు కూడా వశిష్ఠుని మీ మరణం కాని అని వాళ్ళు కూడా ఒక శాపం వేస్తారు. వాళ్ళు కూడా చాలా పవర్ఫుల్ మహారాజు. సో వశిష్ఠుడు అంత్యం కూడా అవుతుంది, మరణం అవుతుంది. సో తర్వాత అనుకుంటాను ఎవరో ఇంటర్ఫియర్ అవుతారు, ఎవరో వచ్చి వశిష్ఠుడిని కూడా తర్వాత పునర్జన్మం ఇస్తారు, దేహం వాళ్ళకి పునఃప్రాప్తి అవుతుంది. ఈ మహారాజుకి కూడా ఇవ్వాలి అని ఒక యజ్ఞ ఆచరణ చేస్తారు. ఎవరు పురోహితులు చేస్తుంటారో యజ్ఞం, వాళ్ళ
మహారాజుది ఉపదేశకులంతా బ్రాహ్మణులు. సో అయితే తర్వాత ఆ యజ్ఞకుండం నుంచి నిరాకరించుతారు ఆ వ్యక్తి, ఆ శుద్ధ భక్తులు. నాకు వద్దు, ఈ భౌతిక దేహం వద్దు నాకు, ఇంకా మరలా నాకు మరణం అయింది, మంచిదే, నేను భగవద్ధామకు వెళ్ళిపోతాను అని వాళ్ళు తిరిగా భౌతిక దేహం స్వీకరించేకి నిరాకరిస్తారు. వాళ్ళ పేరేమిటో ఉంది, చాముండేశ్వరి మాతాజీకి మనకు గుర్తుందా? ఎవరైనా చెప్పొచ్చు. సో అంటే ఈ యజ్ఞాలు హోమాలు అంతా ఉన్నాయి, ఇది వైదిక క్రమాలే. అయితే శుద్ధ భక్తి కార్యాల్లో ఇది అంత ప్రాముఖ్యం కాదు. సరిగ్గా గుర్తులేదు ప్రభు, క్షమించండి. ఒకరోజు చదివాం కదా మాతాజీ, అదొక ఫస్ట్ టైం, అదొక ఎప్పుడు చదివాను, సరిగ్గా గుర్తులేదు. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. ఓకే, సో మీరు కంటిన్యూ చేసేయండి.